আল্লাহ ফরমাদ্দে, ইন্নাল্লাযীনা আমানু, ইন্নাল্লাযীনা ইউযুনাল্লাহা ওয়া রাসূলাহু, যারা আল্লাহরে হষ্ট দে, হারে হষ্ট দে দে? আঁরা হতা ন বুঝন ফাল্লা। আওয়াজ কা নাই? হারা হদ্দে আল্লাহ হদ্দে ইন্নাল্লাযীনা ইউযুনাল্লাহা ওয়া রাসূলাহু, যারা আল্লাহকে কষ্ট দেয়, প্লাস আল্লাহর পয়গম্বরকে যারা হষ্ট দেয়, লাআনাহুমুল্লাহু ফিদ দুনিয়া ওয়াল আখিরাহ। ইতারার উঅর আল্লাহর লানত, আল্লাহর গজব, দুনিয়াতেও গজব, আখেরাতর মইধ্যেও গজব। ওয়া আ'আদ্দা লাহুম আযাবাম মুহিনা। তারার ঠিকানা জাহান্নাম। হ, তারার ঠিকানা হডে? জাহান্নাম। ওয়াল্লাযীনা ইউযুনাল মুমিনিনা ওয়াল মুমিনাত। লম্বর 58 নম্বর আয়াত আল্লাহ ফরমাদ্দে, যারা মুমেন পুরুষ এবং মুমেন মহিলাকে যারা কষ্ট দেয়, ওয়াল্লাযীনা ইউযুনাল মুমিনিনা ওয়াল মুমিনাত। আল্লাহ ফরমাদ্দে, যারা মুমেন পুরুষ, মুমেন মহিলাকে কষ্ট দেয়, বিগাইরি মাকতাসাবু, হনো হারন ছাড়া, হনো অজুহাত ছাড়া, অনর্থক হনো মুমেন মুসলমানরে, মহিলারে এবং পুরুষরে যারা হষ্ট দেয়, বিগাইরি মাকতাসাবু, হনো হারন নাই, এনে। ফাকাদিহতামালু, যারা জবানে দোয়ানত বই বই, আড্ডাহানাত বই বই, জবানে হষ্ট দিলে ইবারে বুহতান হয়, এনে হাতে ভাষায় হষ্ট দিলে ইবারে হদ্দে কি? ইসমাম মুবিনা, প্রকাশ্য গুনাহ। আল্লাহ ফরমাদ্দে তারার উঅরে আল্লাহর লানত, তারার ঠিকানা জাহান্নাম। হডে? জাহান্নাম। হাদিসর মইধ্যে আল্লাহর রসুলে কি ফরমার? আল মুসলিমু মান সালিমাল মুসলিমুন মিন লিসানিহি ওয়া ইয়াদিহি। যারা খাঁটি মুসলমান, কমপ্লিট মুসলমান হারা? যারার হাতে, যার জবানে, যার চলাফিরায়, যার হতাবার্তায় কিয়ে হষ্ট ন ফায়, ইবা অইলদে অনর মুসলমান। এবার আই আল্লাহ ফরমাদ্দে, ইন্নাল্লাযীনা ইউযুনাল্লাহা ওয়া রাসূলাহু, যারা আল্লাহকে কষ্ট দেয়, প্লাস আল্লাহর পয়গম্বরকে যারা কষ্ট দেয়। আল্লাহরে হষ্ট দে হারা? ইহুদি অলে হযরত উজাইর পয়গম্বর আলাইহিস সালাতু ওয়াস সালামরে নাউজুবিল্লাহ আল্লাহর ফোয়া বুলি হইয়ে। আল্লাহত্তু ফোয়া আছে না? হ্যাঁ না? ইহুদি অলে হদ্দে উজাইর পয়গম্বর আল্লাহর ফোয়া। উজাইর পয়গম্বরে আল্লাহর ফোয়া হইয়েরে ইহুদিরা আল্লাহরে হষ্ট দিয়ে। নাসারা অল, খ্রিস্টান অল, ঈসা আলাইহিস সালাতু ওয়াস সালামরে আল্লাহর ফোয়া, ঈসা আলাইহিস সালামর মা মরিয়মরে আল্লাহর বউ বুলি হই, বিবি বুলি হইয়েরে, অনর খ্রিস্টান অলে, নাসারা অলে হষ্ট দিয়ে। তারার ঠিকানা হডে? মাতে, হডে? তারার উঅর আল্লাহর লানত, দুনিয়াতো লানত, আখেরাতো লানত। এই জানোয়ার অলর ঠিকানা হডে? জাহান্নাম। তইলে মক্কার মুশরিক অল, মুশরিক মানি বহুত্ববাদী। ইতারা উগ্গুয়া হুদা ন মানে, লক্ষ লক্ষ হুদা মানে। ডেন ফকেটত উগ্গুয়া থায়, বান ফকেটত উগ্গুয়া থায়। হতা বুঝন না? হ্যাঁ, ইতারা বহুত্ববাদ, যেদুন হল্লা, এদুন আল্লাহ। মক্কার মুশরিক অলে ইতারা বহুত্ববাদ, শিরিক গরিয়েরে আল্লাহরে হষ্ট দিয়ে। আল্লাহ হউয়া, ইতারা হদ্দে বউত, ইতারা ফকেটে ফকেটে থায়। আঁরা তো এনে ইতিহাস জানি দে, 360টা মূর্তি, ইতা বউ হানায়ে কাবার ঢুকাই দে না। ইতারা ফকেটে ফকেটে উগ্গুয়া, ফোয়ার ফকেটত অনর, বাফর ফকেটত আর ডইল্যা, বউর ফকেটত আর ডইল্যা, হাজার হাজার লক্ষ লক্ষ হুদা আছে। এতাল্লাই আল্লামা মুসাদ্দেস হালি রহমতুল্লাহ আলাইহি হঅর, قبیلے قبیلے کا بت ایک جدا تھا، قبیلے قبیلے کا بت ایک جدا تھا، کسی کا صفا تھا، کسی کا ہبل تھا، کسی کا صفا تھا، کسی کا ہبل تھا۔ یہ عزیٰ پہ وہ نہ لایا پر فدا پر، اسی طرح گر گر نیا ایک خدا تھا، اسی طرح گر گر نیا ایک خدا تھا۔ হাজার হাজার খোদা। তইলে মক্কার মুশরিক অলে আল্লার বহুত্ববাদীরে, আল্লারে মানে দে কিন্তু একা ন মানে, এইল্লা আরো বউত খোদা অল আছে। এবং যত ফেরেশতা আছে, নাউজুবিল্লাহ, মক্কার মুশরিক অলে হদ্দে, ফেরেশতা উন বেক্কুন আল্লার মাইয়াফোয়া। নাউজুবিল্লাহ। আল্লাত্তু মাইয়াফোয়া আছে নে? لا شبه ولا مثل ولا كفو لمولى، لا شبه ولا مثل ولا كفو لمولى، لا ولد ولا ولد ولا عم وخالا، لا ولد ولا ولد ولا عم وخالا। আল্লাত্তু ফোয়াও নাই, বউও নাই, কেউ নাই। আল্লাহ একক। আল্লাহ আগে যেন্দিল্লা আছিল, এহনও উন্দিল্লা, সাম্মে এন্দিল্লা তাইবো দে, তাই না? لا ضد ولا ند ولا حد لمولى، لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا، الآن كما كان ولم يلق زوالا। আল্লাহ এক, আল্লাহ একক। এক আল্লাহ ছাড়া সইদা হনিকিয়রে গরন কি নাই? জায়েজ নাই, হারাম। আল্লায় ফরিষ্কার ভাষায় কুরআন মইধ্যে হইদ্দে কি? لا تسجدوا للشمس ولا للقمر واسجدوا لله। ও মক্কার কাফের অল, তরা বহুত্ববাদ, আল্লারে সইদা ন গরর, গাছরে সইদা গরর, বাঁশরে সইদা গরর, এইল্লা দুর্গারে সইদা গরর, মূর্তিরে সইদা গরর। কবি ইকবালে ইতিহাস বয়ান গরের, ও মিয়া, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসত হেথা। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসত হেথা। কেউ করিত পাথর পূজা, কেউ করিত বৃক্ষলতা। সাকার বুতের নইলে পূজা, লোকের মনে পেত ব্যথা। মানত না কেউ দৃশ্যহীন, আকারবিহীন খোদার কথা। বলতে পারো কেউ কি তোমায় নাম নিত এই মহীতলে? আজকে তোমার পরিচিত মুসলমানের বাহুবলে, আজকে তোমার পরিচিত মুসলমানের বাহুবলে। হইত্তার, কিন্তু আল্লাহ ছাড়া হনিকিয়রে সইদা দন কি নাই? لا تسجدوا للشمس ولا للقمر। আল্লাহ ডাক মারি হদ্দে, আঁর বান্দা বান্দি অল, কক্কনো তোঁয়ারা সূর্যরে সইদা ন গরিবা, কক্কনো চন্দ্ররে সইদা ন গরিবা। তোঁয়ারারে চন্দ্ররে সূর্যরে সইদা গরিবার লাই ন বানাই, আঁই বানাইয়ি দে তোঁয়ারারে আঁই আল্লারে সইদা গরিবার লাই। لا معبود إلا الله। জোরে। لا معبود إلا الله، لا مسجود إلا الله، لا معبود إلا الله، لا مسجود إلا الله। মানি গরো, لا مسجود إلا الله। সইদার মালিক একমাত্র আল্লাহ, সইদার মালিক একমাত্র আল্লাহ। لا معبود إلا الله, এবাদতর মালিক একমাত্র আল্লাহ। যারা ইহুদি অলে উজাইর পয়গাম্বররে আল্লার ফোয়া হই হষ্ট দিয়ে, নসারা অলরে ঈসা আলাইহিস সালাম আল্লার ফোয়া হই, মরিয়মরে আল্লার বিবি হই হষ্ট দিয়ে, মক্কার মুশরিক অল আল্লারে কি নাম বল বহুত্ববাদী গরিয়েরে, আল্লারে সইদা ন গরি, লতা ফুজারে সইদা গরি, মূর্তিরে সইদা গরি, দরগারে সইদা গরি, তারা কি দিয়ে? আল্লারে হষ্ট দিয়ে। প্লাস আর হদুন আছে দে আঁরার বাংলাদেশত আল্লারেও সইদা গইত্তো চায়, আবার মাজারত যাইয়েরেও সইদা গরে, আছে না নাই? আছে না নাই? উনে আল্লারে হষ্ট দে। যারা আল্লারে হষ্ট দিয়ে ঠিকানা হডে? জাহান্নাম। ইতার উঅরে আল্লার লানত, দুনিয়াতও লানত, আখেরাতর মইধ্যেও লানত। সময় মুখতসর। যারা আল্লাহর পয়গাম্বররে যারা হষ্ট দে। আল্লাহ ফরমাদ্দে, لا تشرك بالله। ও আঁর বন্দা বান্দি অল, কক্কনো শিরিক ন গরিবা। এবাদত হম গরো গই, আঁর দরবার মাইদ্দে আইবার সময় শিরিক মুক্ত ইমান লইয়েরে আইবা। শিরিক মুক্ত ইমান লই আইবা। যে এন এন বড় বড় জালেম অল বারি অ মিয়া, হক্কানি রব্বানি আলেম অল, আল্লাহর পয়গাম্বরর বাণী ইয়ান মুসলমান, অনর হাছে ফোঁছাই দিবাল্লাই, অনর হাছে এলান গরি দিবাল্লাই, আল্লাহ পাকে আল্লাহর হাবিবরে দুনিয়ার জমিনর মইধ্যে ফাড়াইয়ে, সুবহানাল্লাহ। আল্লাহ ফরমাদ্দে, শিরিক ইয়ান এন এক্কান মারাত্মক বিয়ারাম। ইয়া সঅগই, আল্লাহর, আঁরার বাংলাদেশর মইধ্যে আছে, জাগায় জাগায় বাড়ি গিয়ে দে শিরিকর গুনাহ। এই রাজঘাটার মখদুম হুজুর রহমতুল্লাহ আলাই, আল্লাহর বড় বড় অলি অল, এই জাগা ইনত্তু তৈয়ার অইয়েরে, দুনিয়ার জীবনর মইধ্যে শিরিক মুক্ত ইমান লই দুনিয়াত্তু যাইবাল্লাই, জাগায় জাগায় মেহনত গরি গিয়ে। কিয়া? শিরিক লইয়েরে দুনিয়াত্তু যাইবা, এইল্লে ইমান হনো দরহার অইতো না। অইবো না? তাইলে আল্লাহর পয়গাম্বররে আল্লাহ ফাড়াইয়ে দে কিয়ল্লাই? হক হতান ফোঁছাই দিবাল্লাই। حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہی نے جس کے پا کو چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ صاحب رحم بن کر، صاحب رحم بن کر رحمت للعالمین آیا۔ আল্লাহরে যারা হষ্ট দিবা, ইতারার ঠিকানা জাহান্নাম। প্লাস যারা আল্লাহর পয়গাম্বররে হষ্ট দিবা, আল্লাহর পয়গাম্বররে হষ্ট হনে দিয়ে? মক্কার কাফের অলে, নাউজুবিল্লাহ, আল্লাহর পয়গাম্বররে জাদুগর বুলি হইয়ে, আল্লাহর পয়গাম্বররে কবি বুলি হইয়ে, আল্লাহর পয়গাম্বররে ফঅল বুলি হইয়ে, আল্লাহর পয়গাম্বররে ব্রাহ্মণ বুলি হইয়ে, ইন বেক্কিন হইয়রে আল্লাহর পয়গাম্বররে কি দিয়ে দিয়া? হষ্ট দিয়ে। যারা আল্লাহর নবীরে হষ্ট দিবো, ইতারা দুনিয়াতও লানত, আখেরাতর মইধ্যেও লানত, প্লাস তারার ঠিকানা হড়ে? জাহান্নাম। এহন হতুন বাড়ি গেছে না, কিয়ামত পর্যন্ত আইবো। আল্লাহর পয়গাম্বরর দুষ্ট অইন্যা মানুষ হতুন বাড়িয়ে, যুন নাস্তিক অলর দল, এই নাস্তিক অলর বিরুদ্ধে আন্দোলন গরিবাল্লাই, নাস্তিক অলর বিরুদ্ধে ইমানি শক্তি তুলিবাল্লাই, বাংলাদেশর জমিনর মইধ্যে, কি নাম বুলি হয়, হাটহাজারীর মখদুম সাহেব রহমতুল্লাহ আলাই, শাহ আহমদ শফি সাহেব রহমতুল্লাহ আলাই, বাংলাদেশ হেফাজত ইসলাম তৈয়ার গরি গিয়ে দে। হনিক্যরে ক্ষমতাত বইবাল্লাই নয়, হনিক্যরে ক্ষমতাত্তু লামাইবাল্লাই নয়। যদিও তোঁয়ারা বুঝো দে, ভুল বুঝিবা, কিন্তু এই নাস্তিক অলর বিরুদ্ধে, যারা আল্লাহর পয়গাম্বরর দুষ্ট অয়, যারা আল্লাহরে গালাগালি গরে, যারা পয়গাম্বরর সমালোচনা গরে, ইতারার বিরুদ্ধে আন্দোলন গরিবাল্লাই এই সংগঠন ইবা তৈয়ার অইয়ে দে, বা আধ্যাত্মিক সংগঠন। তো আল্লাহর পয়গাম্বররে হষ্ট দেদ্দে মানুষ আছে, নাস্তিক অল, আল্লাহর পয়গাম্বরর দুষ্ট অয় কিয়া? মানুষ উগ্গুয়া, ইতে হঅদ্দে আসমান লাল, দুনিয়া লাল কা, আর হতন বাদে হঅদ্দে দুনিয়া সবুজ কা। আসলে দুনিয়া লাল নয়, দুনিয়া সবুজ নয়। ইতে চশমা দিয়ে দে লাল, চশমা দিয়ে দে সবুজ, চশমা যেইল্লা দিয়ে এইল্লা লাল দে। ইয়ো আল্লাহর পয়গাম্বরর দুষ নাই। পুরা জীবনী সব শুরু হইতে শেষ পর্যন্ত আল্লাহর পয়গাম্বরর গুণে গুণ, গুণে গুণ, গুণ বাদে দুষর লেশ মাত্রাও নাই। যারা পয়গাম্বরর দুষ্ট অয়, যারা পয়গাম্বরর দুষ্ট অয়, ইতারা আসলে কি নয়? ইহুদি আর নাসারার দালাল। তার চোগর মইধ্যে অনর ইহুদি নাসারার চশমা লাগাইয়ে, ইহুদি নাসারা অলে, মক্কার মুশরিক অলে আল্লাহর পয়গাম্বরর দুষ দেইক্যে, হেও আল্লাহর পয়গাম্বরর দুষ দেহে দে কিয়ল্লাই? ও চশমা ফরগি দে ইহুদি অলর, ইহুদি নাসারা। এতল্লাই পয়গাম্বরর দুষ নাই, গুণে গুণ। আল্লাহ এন গুণে গুণ বানাইয়ে দে, নবীর গুণে গুণায়িত। এইল্লা হনো নবী, আর নবীর শুরু হইতে শেষ পর্যন্ত জীবনী ফড়িছ, একদম গুণে গুণ, গুণে গুণ, গুণে গুণ। কিন্তু হয়েক্কান গুণ আছে দে বেশি দামি, যেই গুণ ইন আঁরা ইমানদার মাইয়াফোয়া মরত মুসলমান অলত্তু হামাহা ইয়াদ গরি রাহা ফরিবো। সমস্ত গুণ হনে বেক্কিন ইয়াদ গরি রাইত্তো ফারিবা। এইল্লা হয়েক্কান গুণ, আঁই হয়েক্কান গুণ, ছওয়ান গুণ আছে আল্লাহর পয়গাম্বর বড় বড় দামি গুণ। আল্লাহর পয়গাম্বর আখেরি নবী, অনে ন? নাকি আরো নবী আইবো? যারা নবী আইবো বুলি বিশ্বাস গরি, তারার ইমান কাফের। বর্তমান বাংলাদেশর জমিনত কাদিয়ানি সম্প্রদায়, তোঁয়ারা এডে তাইত ফারিবা, কিন্তু তুঁই জরাইবা দে কুকুর, কুত্তা কুকুর জরাইয়েরে হাজি সঅল হঅ বিক্রি গরি ন ফারিবা। তুঁই ইহুদি যেন তাহের, হিন্দু ফারা হিন্দু যেন তাহের, বড়ুয়া যেন তাহের, তুঁই বাংলাদেশর জমিনত তাইত ফারিবা, হনো মানা নাই। তবে মুসলমান দাবি গরি তাইত ফাইত্তা ন। এতল্লাই কাদিয়ানি কাফের। কাদিয়ানিরে যারা কাফের ন হইতারাও কাফের। যারা কাদিয়ানি কাফের অন ন সন্দেহ গরিবো ইতারাও কাফের। তা বুঝর? এতল্লাই আল্লাহর পয়গম্বর হদিন গুন আছে বেশি আর রাইবা। آپ سلطانِ رسول ہیں، آپ سلطانِ رسول ہیں، آپ ختم المرسلین، آپ ختم المرسلین۔ আল্লাহর পয়গম্বর সমস্ত নবী অলর বাদশা। হ, আল্লাহর পয়গম্বর কি? সমস্ত নবী অলর বাদশা, সমস্ত নবী অলর সর্দার, সমস্ত নবী অলর সম্রাট। آپ سلطانِ رسول ہیں، آپ ختم المرسلین۔ ও ভাই অল, যারা সমস্ত নবী অলর সর্দার, যিবা প্রধান বক্তা অয়, যিবা বেক্কুনর শেষ অব্দি আইয়্যে মিয়া, যিবা আল্লাহর পয়গম্বর, সমস্ত নবী অলর সর্দার, যেহেতু আল্লাহ পাকে বেক্কুনর শেষ অব্দি ফাড়াইয়্যে, সুবহানাল্লাহ। آپ سلطانِ رسول ہیں، آپ ختم المرسلین، آپ ہیں محبوبِ حق یا رحمۃ للعالمین۔ আঁরার পয়গম্বর রহমতুল লিল আলামিন, আল্লাহর মাহবুব, আল্লাহর মাহবুব। খলিলুল্লাহ মানিও মাহবুব, দুস্ত, বন্ধু, হাবিবুল্লাহ মানিও বন্ধু অ মিয়া। হাবিবুল্লাহ হারে হয়, খলিলুল্লাহ হারে হয়? খলিলুল্লাহ হদে, যিবা আল্লাহরে রাজি গরিবাল্লাই, যিবা আল্লাহরে রাজি গরিবাল্লাই, কি নাম বলে, নমরুদর অগুনর কুণ্ডলর মধ্যে ঝাঁপ দি জান দিবাল্লাই, যিবা আল্লাহরে রাজি গরিবাল্লাই, যিবা অনর নিজর বউ ফুয়ারে বনবাস দি অনর, আর যিবা আল্লাহরে রাজি গরিবাল্লাই, 14 বছরগিয়া ফুয়া ইসমাইলরে অনর ছুরির তলে দিয়ে, হারে রাজি গরিবাল্লাই বড় গরি ন হইবেন লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ইবা অইলদে আল্লাহর মাহবুব, ইবা আল্লাহরে রাজি গরিবাল্লাই। হাবিবুল্লাহ হদে, যিবাল্লাই অ মিয়া আল্লাহ ফাগল অই গিয়ে গই, আল্লাহ ফাগল অইয়ে, যিবারে রাজি গরিবাল্লাই আল্লাহ হদে, আঁর হাবিবরে আঁই রাজি গরি গম। آپ ہیں محبوبِ حق یا رحمۃ للعالمین۔ আঁর পয়গম্বর আরেক্কান গুণ অইলদে রহমতুল লিল আলামিন। সারা দুনিয়াল্লাই অনর রহমত, আসমানল্লাই রহমত, জমিনল্লাই রহমত, কাফেরল্লাই রহমত, সূর্যল্লাই রহমত, চন্দ্রল্লাই রহমত, আলামিন বহুবচন মিয়া, সারা দুনিয়া রহমতুল লিল আলামিন। আল্লাহর পয়গম্বরর গুণ। آپ ہیں محبوبِ حق یا رحمۃ للعالمین۔ আর আল্লাহর পয়গম্বর সমস্ত উম্মত অলর দয়াবান, এন উম্মতর দরদি অইয়েরে আল্লাহর দরবারত সুয়ারিশ গরিবো দে আল্লাহ। আল্লাহ ইবা তলে কিয়ামত কায়েম গরিয়েরে মানুষ অলরে জাহান্নামত দিবো। আল্লাহর পয়গম্বর উম্মতল্লাই হাঁদি হাঁদি আল্লাহর দরবারত গিয়ে। কিয়ামতর মাঠ গরম। বর্তমান সূর্য 9 কোটি 13 লক্ষ মাইল দূরে, ইবা মাথার উঅরদি বাজিবো, 70 গুণ পাওয়ার অইবো, কেন গরম লাইবো ফানলার। কিয়ামতর মাঠ অইবো তো মুলকে শামত, জাগা ফাইবো দে, প্রধানমন্ত্রী 1 ফুট, আমেরিকার প্রেসিডেন্ট 1 ফুট, সমস্ত মানুষ বেক্কুনে জাগা ফাইবো দে 1 ফুট 1 ফুট জাগা। এই জাগার মাঝে তিয়াই থাআ ফরিবো হদিন? কিয়ামতর বিচার অইবো দে একদিন, সময় অইবো দে 50,000 বছর। ও বাজি, রাজঘাটাত্তু আমিরাবাদ যাই ন ফারো তিয়াইয়েরে, সিট নাই দে, তুঁই 50,000 বছর কেনে তিয়াই থাইবা? এই অক্তর মইধ্যে আল্লাহু আকবর, সমস্ত মানুষ বেক্কুন বলে দুঁরি দুঁরি হযরত আদম আলাইহিস সালামর হাছে যাইবো। ও আদম, অনে আঁরার বাপ, অনে আঁরার সর্বপ্রথম পয়গাম্বর, আঁরার এক্কানা সুয়ারিশ গরন আল্লাহর দরবারত। আদম আলাইহিস সালাম হঅদ্দে, আঁর দ্বারা সম্ভব নয়। সাম্মে উগ্গা পেগাম্বর আছে, ইবার হাঁছে যাইয়ো, যিবার নাম নূহ আলাইহিস সালাতু ওয়াস সালাম। নূহ আলাইহিস সালামর হাঁছে যঅনর বাদে হঅদ্দে, আঁর দ্বারা সম্ভব নয়। সাম্মে উগ্গা পেগাম্বর আছে, ইব্রাহিম খলিলুল্লাহ, ইবার হাঁছে যাইয়ো গই। ইব্রাহিম খলিলুল্লাহ, আঁর দ্বারা সম্ভব নয়। সাম্মে উগ্গা পেগাম্বর মুসা কলিমুল্লাহ, ইবার হাঁছে যাইয়ো গই। মুসা আলাইহিস সালাম হঅদ্দে, আঁর দ্বারা সম্ভব নয়। সাম্মে উগ্গা পেগাম্বর আছে ঈসা রুহুল্লাহ, ইবার হাঁছে যাইয়ো গই। ঈসা আলাইহিস সালাম, আঁর দ্বারা সম্ভব নয়। সাম্মে উগ্গা পেগাম্বর আছে মুহাম্মদ হাবিবুল্লাহ, ইবার হাঁছে যাইয়ো গই। ইবার হাঁছে যঅনর বাদে হঅদ্দে, হনিকিয়ে ন ফারে, আঁই রহমতুল্লিল আলামিন মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁই ফেরিগিয়ুম আল্লাহর দরবারত। আল্লাহর দরবারত যাইয়েরে কি, সইদাত ফরি গিয়ই, বিচার অই গিয়ে গই, মানে বেগ্গুন জাহান্নামত যাইয়ই, কিয়ে জাহান্নামত গিয়ে, কিয়ে বেহেস্তত গিয়ে। আল্লাহর পেগাম্বর জাহান্নামত যাইয়েরে চাআদ্দে, আখেরি নবীর উম্মত হদুন জাহান্নামত জ্বলের, ফইরগে দে কলমা, জ্বলের দে জাহান্নামত। আল্লাহর পেগাম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহ পাকর দরবারত যাইয়েরে সইদাত ফরি গিয়ে, এন হাঁদা হাঁদের দে মিয়া, হাঁইনতে হাঁইনতে আল্লাহ হঅদ্দে, ارفع رأسك, ও নবী, ও রহমতুল্লিল মাহবুব, তুঁই মাথা তুলো, মাথা তুলো, তোঁয়াত্তু কি লাইবো এক্কানা হঅ না। হঅদ্দে, ও আল্লাহ, আঁর উম্মত অনর ফইরগে দে কলমা, জ্বলের দে জাহান্নামত, আঁর উম্মত ছাড়া আঁই কক্কনো শান্তি অইতাম নয়। আল্লাহ হঅদ্দে, নবী, অনরে পাওয়ার দিলাম, যার অন্তরর ভুতরে অনর এক জৌদানা বরাবর যাত্তু ঈমান থাইবো, ইবারে তুঁই পাওয়ারফুল ক্ষমতা দিলাম, তুঁই সুপারিশ গরিয়েরে জাহান্নামত্তু তুলি জন্নতর ফানি দিয়েরে অনর গোসল গরাই জন্নতর মইধ্যে ঢুকাই দে, সুবহানাল্লাহ। কেন? যেত্তে আবার যেত্তে জাহান্নামত গেইয়্যে মিয়া, জাহান্নামত যেত্তে দেহে দে মিয়া, আর হদুন আল্লাহর কি নাম বলে ঈমানদার, ফরি গিয়ে দে কলমা জাহান্নামত জ্বলের। আল্লাহ, আল্লাহ, আবার পেগাম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর দরবারত যাই সইদাত ফরি রইয়্যে। আল্লাহ হঅদ্দে, ارفع رأسك, নবী তুঁই মাথা তুলো, মাথা তুলো, কি লার হঅ না। নবীয়ে ফরমাদ্দে, ও আল্লাহ, আঁই কক্কনো দেইলাম দে আবার আঁর উম্মত হদুন জাহান্নামত জ্বলের, ফইরগে দে কলমা, জ্বলের দে জাহান্নামত। আল্লাহর পেগাম্বরে ফরমাদ্দে, ও নবী, অনরে আঁই পাওয়ার দিলাম, যার দিলর ভুতরে, যার কলবর মইধ্যে এক রাইদানা বর ঈমান থাইবো, ইবারে তুঁই সুপারিশ গরি জন্নতর ব্যবস্থা গরি দঅ। দিলে ইয়ান লই আইস্যে। আবার গিয়ে, আবার যাইয়েরে দেহের দে অনরা হদুন জ্বলের, ফইরগে দে কলমা, জ্বলের দে জাহান্নামত। আবার আল্লাহর পেগাম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর দরবারর মইধ্যে সইদাত ফরি রইয়্যে। আল্লাহ হঅদ্দে, ارفع رأسك, হল্লা তুলো, মাথা তুলো, নবী কি লার হঅ না। হঅদ্দে, আঁর হদুন উম্মত জাহান্নামত জ্বলের। আল্লাহ ফরমাদ্দে, নবী, অনরে আঁই শেষ পাওয়ার দিলাম, যার দিলর ভুতরে, যার কলবর ভুতরে মিয়া এক জররা ফরিমাণ ঈমান থাইবো, ও নবী, ইবারে তুঁই সুপারিশ গরি জন্নতর ব্যবস্থা গরি দঅ। آپ ہیں محبوب حق یا رحمت للعالمین۔ এন নবী, নবী ইবার রহমতুল্লিল আলামিন, নবী সুপারিশকারী উম্মতল্লাই, উম্মতর কান্ডারি। যারা নবীরে হষ্ট দিবা, নবীরে গিয়া বলে পণ্ডিত বলে হইবা, আর ইহুদি আর নাসারার বেশ ধরিয়েরে মুসলমান দাবি গরি আল্লাহর পেগাম্বরর দুস্ত অইবা, তুই মুসলমান ন বেডা, তুই অইলে নাস্তিক, নাস্তিক। এই নাস্তিক বাংলাদেশর জমিনত থাইকতো ন ইনশাআল্লাহ। এতল্লাই এই মাদ্রাসা ইন দিয়ে দে মিয়া, কিয়ল্লাই? ওয়াজও গরিবো, আর হক হতা ইন মানুষর হাঁছে ফোঁছাই দিবাল্লাই। আল্লাহর পেগাম্বর নিষ্পাপ, আল্লাহর নবীর তো হনো দুষ নাই, আছে না? নাই। ইয়া মানুষ অলরে ঈমান হারা গরি, ইয়া হদন দেইক্যো ন ওয়া, মুর্দা দফন গরে দে কেন গরিয়েরে, ঢুল তবলা বাজাই, হয়তো কলমাও দরহার অইতো নয়, ইয়ানও দরহার অইতো নয়, কি ঢুল তবলা বাজা, ইতারা হঅদ্দে, সচরাচর ইয়া, অনর কবরস্থানত যাই, মুর্দা যেত্তে কবরত লামাইয়্যে, এন গরি ঢুল বালা বাজাদ্দে, ও ঈমানদার হডে দাবি গরে দে মুসলমান। কেন? দাবি গরে দিতে হতো। দুয়া কলিমার দরকার নাই, বাবা জানের দয়া চাইও। কেন? মৌলবী মৌলানা আনি জানাজা মোর না পড়াইও, মাইজভান্ডারের পাগলা আনি জানাজা মোর পড়াই দি। তে হঅদ্দে, আরে বাবা জগৎ শাহা, ভান্ডারি দিয়াছ দেখা, কেউ বলে মুস্তফা তুমি, কেউ বলে হুবহু হুদা। নাউজুবিল্লাহ। ঈমান কেনগরি ধ্বংস গরি ফেলার মুসলমানর। এনে গরু লইয়েরে, মইষ লই দুঁরদ্দে মেজবান্ডার সান্ডালত, এডে যাই যদ্দে ইমান্নান লই, এই দে ইমান্নান হারা গরিয়েরে। তুই মুসলমান দাবি গরর, শিরিক গরর। কে হয়? আরে বাবা জগৎ শাহা, ভান্ডারি দিয়াছ দেখা। কেউ বলে মুজতাফা তুমি, কেউ বলে হুবহু হুদা। ভান্ডারির নাম দরবার শরীফ, করে নূরে করে তারিফ। কেউ বলে মদিনা শরীফ, কেউ বলে খানায়ে কাবা। আঁরার খতিবে আজম সাব রহমতুল্লাহ আলাইহি উগ্গো বই লেইক্কিল, এত্তলি চলে, ইতারার বই লেইক্কে দে। আঁরা হো লেইক্কি দে নয়, ইতারার বইত লেইক্কে দে। তই এন্দি ইমান হারা গরিবাল্লাই, ইমান বাঁচাইবাল্লাই, ইমানর মানুষর আমল বাঁচাইবাল্লাই, ইমান টকবর দিবাল্লাই, এই আল্লায় জাগায় জাগায় মাদ্রাসা ইনে তৈয়ার গরি দিয়ে দে। ইনো তেন বাইর নয়, রাজঘাটার মখদুম সাব বাইর অইয়ে, এইল্লা অনর হাটহাজারীর মখদুম সাব বাইর অইয়ে, বেক্কুন বাইর অইয়ে কিয়ল্লাই? মানুষর হক কথা হইবাল্লাই। شهر ركن الدين آمد، شهر ركن الدين آمد، بگو روشن ضمیر، آن حبیب و آن عزیز و آن حمید و آن ضمیر، آن حبیب و آن عزیز و آن حمید و آن ضمیر. এই মাদ্রাসা ইন দে, এই ইমানর কেন্দ্র, হক্কানি রব্বানি আলেম অলর ফ্যাক্টরি, এত্তু বারি অনর হাবিবুল্লাহ সাব, অনর হুজ্জাতুল ইসলাম কাসেম নানুতবি, অনর হাকিমুল উম্মত আশরাফ আলী থানভী, এত্তু বারি দে, এতল্লাই মাদ্রাসা ইন বোল লইবা, যে একটু যেন্দিল্লা হয়, সহযোগিতা গরিবা। মাদ্রাসাল্লা বুঝাই, সভাত আইলাম, হানা ফিনা হাই গেলাম গই, মাদ্রাসাত তদন্ত তালাশ ন গরিলাম, এন ন গরিবা। বুজুর্গ অলে সভা দিয়ে দে, এতল্লাই ন, কিয়ল্লাই, আইবা, যা ফারো ফাইল্লে হাইবা, দোয়া গরিবা, ফকেটত যা তা কিছু দিয়েরে মাদ্রাসাত যাইবা। আল্লায় বেক্কুনরে বুঝিয়রে, এই মাদ্রাসার বোল লই, ইমানি হারহানার জোগাড় গরাই, শিরিক মুক্ত এবাদত লই, আল্লায় দুনিয়াত্তু যাইবাল্লাই বেক্কুনরে তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله رب العالمين.